します。先生。先生、入ってもいいですか？はい、どうぞ。こんにちは、先生。はい、こんにちは。はじめに自己紹介どうぞ。はじめまして、私は MD ジャイドルイスラムです。私は学生です。22歳です。生年月日は1999年の8月の22日です。もちろんから来ました。どうぞよろしくお願いします。お名前は MD ジャイドルイスラムです。おいくつですか？22歳です。生年月日を教えてください。1999年の8月の22日です。あなたは今何を知っていますか？大学生です。あなたの趣味は何ですか？これがとすることです。習った日本語学校の名前は何ですか？コンバーセーション・ラングエージ・インスティテュートです。コンバーセーション・ラングエージ・インスティテュートはどこにありますか？タッカーのモテジルにあります。先生の名前は何ですか？アブ・ユースフです。日本語がどうですか？ちょっと難しいですか？とても楽しいです。あなたの日本語の本の名前は何ですか？みんなの日本語の本です。あなたは漢字が書けますか？はい、書けます。あなたの好きな、OK？ 好きな料理は何ですか？ビリヤニです。あなたはどうして日本へ行きますか？勉強したいですから。何を勉強したいですか？はじめに日本語を勉強したいです。それからマネジメントを勉強したいです。あなたの好きな、OK？ 果物は何ですか？リンゴとみかんです。好きな魚は何ですか？エビです。あなたのお父さんの名前は何ですか？エムディ・オラブセンです。お母さんの名前は何ですアか？フロザベゴンです。お父さんの仕事は？農業です。お母さんの仕事は？祖父です。あなたは日本で何年ぐらい勉強しますか？5年ぐらい勉強します。あなたは日本で勉強が終わったらどうしますか？国へ帰ります。国へ帰ったら何をしたいですか？日本人と服のビジネスをしたいです。あ、そうですか。最後の卒業は何ですか？はい、ここです。あ、そうですか。日本で日本語学校の名前は何ですか？静岡ジャパニーズエデュケーションセンター。OK。あなたの日本での日本語学校は、どこにありますか？静岡にあります。OK。日本のどこに住みますか？学校の寮に住みます。日本はどんな国ですか？日本はきれいな国です。あなたはどうして日本で勉強したいですか？勉強したいですから。জাপানে কেন পড়াশোনা করতে চাও? 日本の勉強がとてもいいですから。OK。あなたはどうして日本で勉強したいですか？日本は世界の中で一番安全な国ですから、私は日本で勉強したいです。日本にあなたの友達がいますか？はい、います。友達の名前は何ですか？MD シトです。友達は今何を知っていますか？学生です。そうですか。日本にあなたの親戚がいますか？いいえ、先日本の料理を食べたことがありますか？生。いいえ、先生ありません。あなたの町はどこですか？もしもんです。モンシグンスはどんな町ですか？賑やかな町です。あなたの田舎の名前は何ですか？もう一度お願いします。あなたの田舎の名前は何ですか？おしゃれからです。外国で旅行したことがありますか？いいえ、先生。国の中で旅行したことがありますか？はい、先生、あります。どこへ行きましたか？ソナガオで行きます。あ、そうですか。あなたはコックスバザーへ行ったことがありますか？いいえ、先生。あ、そうですか。あなたは今何が欲しいですか？ビザが欲しいです。何のビザですか？ストゥーデントビザが欲しいです。あなたはどうやって日本に行きますか？飛行機で行きます。どうして日本に行きますか？どうして日本にですからどうして日本に行きますか？勉強したいですから。何を勉強したいですか？はじめに日本語を勉強したいです。それからマネジメントを勉強したいです。
ご家族は何人ですか？4人です。誰と誰ですか？リュウシンと私と妹があります。がいます。もう一度お願いします。আবার বলো।ご家族は何人ですか？4人です。誰と誰ですか？リュウシンと私と妹です。うちから大使館までどうやって来ましたか？場所で行きました。バスの名前は？トロンボです。バス代いくら払いましたか100タカです。200タカです。どのぐらい時間かかりましたか3時間。うちから大使館まで3時間বললে তো এম্বাসি যাওয়ার ওই সময় আসেনি এটা এভাবে বলতে যাবে বলা যাবে না এটা ঢাকা থাকে এই জিনিসটা বলে ঢাকা গেলা এইভাবে বলো এটা সমস্যা নাই আর সোনারগাঁ থেকে 1 ঘন্টায় যাওয়া যায় ঠিক না 2時間বলো সেটা না আচ্ছা ওকেうちから大使館までバスで何時間かかりましたか2時間かかりました。いつからいつまで日本語習いましたか2019年の6月から12月までなりました。1日何時間日本語習いましたか4時間なりました。স্কুলে কি 4 ঘন্টা শিখছে একদিনে 1日何時間日本語習いましたか2時間なりました。学校は何時から何時までですか10時から12時までなりました。あ、そうですか。あなたは今どこに住んでいますかスシリバラに住んでいます。そうですか。全部で何時間日本語習いましたか300時間なりました。全部で何ヶ月習いましたか6ヶ月なりました。あ、そうですか。毎日何時間日本語を習いましたか4時間なりました。毎日何時間日本語を習いましたか2時間なりました。うちで1日何時間日本語を勉強しましたか4時間なりました。勉強しました。勉強しました。1日うちで何時間日本語を勉強しましたか4時間勉強しました。今朝何時に起きましたか5時に起きました。昨日の晩何時に寝ましたか11時に寝ました。朝ごはんを食べましたかはい、食べました。どこでうちで何を食べましたかご飯と卵を食べました。あ、そうですか。誰と大使館に連れて行きましたか先生と来ました。友達と連れてきました。এবার বলবা誰と大使館に連れてきましたか友達とそれで来ました。何時に大使館に行きましたか8時に来ました。あなたは毎日新聞を読みますかいいえ、先生、時々読みました。あなたの好きな果物は何ですかリンゴとみかんです。好きな野菜は何ですかトマトです。好きな魚はエビです。যদি একবারে এই কোশ্চেনটা লং করে করে যেあなたの好きな野菜と果物と魚の名前は何ですか果物はみかんです。魚はトマトです。হ্যাঁ魚トマト野菜はトマトです。魚はエビです。এটিরে আরেকটু বাড়ায় সুকিনা সুকিনা সাকানা ওয়া অমুক অমুক দে সুকিনা নিকো ওয়া এই দে সুকিনা সাকানা ওয়া এই সুকিনা কুদামনো ওয়া এই কয়েকটা নামে পাবে হ্যাঁ আনাতা নো সুকিনা সাকানা তো কুদামনো তো নিকো তো ইয়াসাই নো নামায়ো সেইতে কুদাসাই 魚はエビとヒルシャです。野菜はトマトと人参です。果物はみかんとマンゴーです。সুকিনা নিকো ওয়া 肉は鶏肉です。এই কোশ্চেনটা আবার পড়তেছি আনাতা নো সুকিনা সাকানা তো ইয়াসাই তো কুদামনো তো নিকো নো নামায়ো সেইতে কুদাসাই 肉は鶏肉です。魚はエビとヒルシャです。野菜は人参とトマトです。果物はみかんとマンゴーです。あなたはコーヒーを飲みますかはい。タバコ吸いますかいいえ、先生。お酒飲みますかはい、先生。お酒飲みますかいいえ、先生。এটা আবারあなたはお酒飲みますかいいえ、先生。 OK 昨日の天気はどうでしたか雨でした。今日の天気はどうですか雨です。季節の中でいつが好きですか5
কিসেসু অর্থ কি সিজন, সিজনের ভিতরে কখন তোমার পছন্দ কোনটা? কখন? 春です。 আবার বলতেছি কিসেসু নো নাকাদে ইৎসু গা সুকি দেসু কা? 春が好きです。 ওকে। হোসোনিন নো নামায় ওয়া নান দেসু কা? MD モラクさんです。 হোসোনিন নো শিগোতো ওয়া? ビジネスマンです。 会社の名前は何ですか？シェイクエンタープライズです。会社はどこにありますか？ダカにあります。ダカのどこですか？モテジルにあります。ご主人と関係は何ですか？父です。お父さんですか？はい、先生。お父さんは何年ぐらい商売をしていますか？দশ। এটা সুন্দর করে জুনেন গুড়াই সবাই শীতে মাছ ভাই ভাবে বলবা অসুবিধা কি? হোসনি নোয়া নান্নেন গুড়াই সবাই শীতে মাছ কা? 5年ぐらい。そうですか。どんな商売ですか？車の商売です。車の商売。そうですか。そうですか。バングラデシュの中で有名な大学の名前なんですか？ダカビシュウデルです。バングラデシュの中で一番有名な会社の名前なんですか？ BTBL 会社です。そうですか。世界の中で有名な大学の名前は？オックスフォードです。あなたは結婚していますか？いいエージェンシー。元気でやぼろ。あなたは結婚していますか？いいエージェンシー、まだ独身です。そうですか。日本語の能力試験を受けましたか？はい、先生、やりました。試験の名前は何ですか？ナットテスト、JLPT です。JLPT どこで受けましたか？ジョアブで受けました。ナットテストは？ゲインユニバーシティです。あなたの最後の卒業は何ですか？ここです。いつ卒業しましたか？2018年の7月です。そうですか。あなたはお祈りしますか？はい、先生。今朝起きてお祈りをしましたか？はい、先生、しました。あなたは水を飲みますか？はい、先生。一日何キロ水を飲みますか1キロ飲みました。大体3ケジ米。3あなたは一日、あなたは一日何キロ水を飲みますかキロ水飲みました。あなたは一日何回コーヒーを飲みますか1回。あなたは買い物しますあなたは買い物しますかいいえ、先生。時々します。はい、時々します。এভাবে বলবাあなたはকারেন্ট চলে গেছে না? ওকে, সমস্যা নাই, আমাদের ইন্টারভিউ চলবে। あなたは買い物をしますか？はい、先生、時々します。どこで買い物をしますか？ディパートメントストアでします。そうですか。うちで誰が買い物しますか？友達。うちでバリでうちで誰が買い物しますか？うちでকার সাথে? আর বাড়িতে কে কেনাকাটা করে মিয়া? আমার সেন্সি। কোশ্চেন করেন। জিদরা উড়াইও না, তাহলে শুরু হয় আমার সেন্সি নাই বললে আমি। তাহলে এটা আমার দেয়ার বিষয় নাই। আগে একটু পড়ালে দিও। আগে পড়াই লইতে হইব কি? আরে এতদিন কি করছো ভাই তাহলে? শিখতেছেন আজকে নিলাম। এই কোশ্চেনগুলো তো আসলো না ওইসিতে।うちで誰が買い物しますか？父が買い物します。そうですか。家族の中で誰が一番優しいですか？母が一番優しいです。そうですか。あなたは日本に行ったことがありますか？いいえ、先生ありません。電車に乗ったことがありますか？いいえ、先生ありません。あなたはバスに乗ったことがありますか？はい、先生あります。はい、あります。はい、あります。飛行機に乗ったことがありますか？いいえ、先生ありません。あなたの町で食べ物の中で何が有名ですか？স্যার জগদীশচন্দ্র বসু ইনস্টিটিউটとても有名です。কইছি খাবারের মধ্যে কোন জিনিসটা বিখ্যাত?
আনাতা নো মাচি দে, আনাতা নো মাচি দে মিষ্টি সুইট আমাই, আমাই আনাতা তাবে মনো নো নাকা দে, আনাতা নো মাচি দে নানি গা ইউমে দেসু কা? আমাই গা তো আমাই নো নামায় ওয়া রসগোল্লা আসু দেসু কা? কিরাই না তাবে মনো ওয়া নান দেসু কা? বিরিয়ানি দেশ অপছন্দের খাবার। ক্ষীরা কিরাই, কিরাই না তাবে মনো ওয়া নান দেসু কা? একটা দেও তোমার অপছন্দের খাবার কি? কারাইগা কিরাই দেস। কারাই হ্যাঁ, আবার বলতাছি কিরাই না তাবে মনো ওয়া নান দেসু কা? কারাই গা কিরাই দেশ দোশিতে কারাইগা কিরাই দেসু কা? তাবেরারে মাসেন কারা, এটা বলে দাও। দোশিতে কারাইগা কিরাই দেসু কা? আবেদারে মাসেন কা দেশ কা নিহঙ্গোতে তেগামি ও কাকে মাস কা? ই এসেন্সি হাই সুকুশি কাকে মাস। হাই সুকুশি কাকে মাস নিহঙ্গোতে তেগামি ও কাকে মাস কা? হাই সুকুশি কাকে মাস দারেনি তেগামি ও কাকে মাস কা? তোমোদা চিনি কাকে মাস কথা কইতো না। তাবে মনো ওয়া নান দেসু কা? কারাই গা কিরাই দেশ আসু দেসু কা? আনাতা ওয়া উতাও উতাইমাসু কা? হাই ওতাই মাস খানুজু নি, হ্যাঁ, খানুজু হোশি দে। হ্যাঁ, কানুজু হোশি মানে আমার কানুজু চাই, তাই না? তোমাকে চাই মানে তুমি তো কানুজু, তাই না? অ্যাম্বাসিডারে বুঝাইবা, একটা কমন সেন্স আছে না? ওকে, এই আনাতা ওয়া এগা ও মিমাসু কা? হাই মিমাস দোন্না এগা? তোমাকে চাই বাংলাদেশ নো এগা দেসু কা? হাই সেন্সি আসু দেসু কা? আনাতা ওয়া পুরিকে তো শিমাসু কা? হাই সেন্সি সাক্কা শিমাসু কা? হাই সেন্সি ইচিবান সাক্কা সেনশু ওয়া দারে দেসু কা? নেইমার দেশ ইচিবান পুরিকে তো সেনশু ওয়া দারে দেসু কা? সাকিব আল হাসান দেশ あなたの町からラッカまで何キロですか？ 26キロですあ、そうですか。バングラデシュで COVID-19 はどうですか？今横ですちょっといいです。今ちょっといい、今いいです。バングラデシュで COVID-19 は今どうですか？今ちょっといいですあなたは COVID-19 で病気になったことがありますか？ COVID-19 で病気、コロナで病気になりましたか？いいです先生এটা আবার বলতেছি।あなたはCOVID-19 で病気になりましたか？いいです先生ベクシンもらいましたか？はい先生ベクシンの名前は？モダナですああ、いいですね。OK。ピアノ弾きますか？いいです先生ダンスできますか？時々先生どんなダンスしますか？ジャズダンスあ、そうですか。今回日本で初めての申し込みですか？এই কি প্রথমবার জাপানে অ্যাপ্লাই? はい先生 এটা আবার বলি, হ্যাঁ। 今回日本で初めての申し込みですか？はい先生あ、そうですか。確かに今回初めてですか？はい先生バングラデシュで何ヶ月か、何月から何月まで雨が降りますか4月から7月まで降りました降りますあ、今は暑いですか寒いですか？今暑いです寒いです。寒いです今暑いですか寒いですか？寒いですあなたは今どこにいますか？先生あなたは今どこにいますか？大使館にいますどうして大使館に行きましたか？面接から面接したいですから。どうして大使館に行きましたか？面接したいですから OK。OK、面接終わります。ありがとうございますうん